యుక్రెయిన్ వార్లో అమెరికా పెద్దగా అంటే డైరెక్ట్గా ఇన్వాల్వ్ అవ్వలేదు, కానీ ఈ హమాస్ అగెన్స్ట్గా ఇజ్రాయెల్కి సపోర్ట్గా అమెరికా ఫుల్ ఫ్లెడ్జ్గా దిగిపోయింది. ఒక ఎయిర్ క్రాఫ్ట్ క్యారియర్ పంపించేసింది, ఆర్మ్స్, అమ్యునిషన్, మెన్ అందరూ దిగిపోయారు. సో ఎందుకంటే వాళ్ళ సిటిజన్స్ చచ్చిపోయారు. ఒక 9 మంది అంతమంది అమెరికన్స్ చచ్చిపోయారు, జర్మన్స్ చచ్చిపోయారు, ఫ్రెంచ్ వాళ్ళు చచ్చిపోయారు. మన మన నేపాల్ నుంచి 10 మంది చచ్చిపోయారు. మరి మిస్సింగ్ తెలియదు, వాళ్ళు కబ్జా చేశారు తెలియదు. సో చాలా దేశాలు ఇన్వాల్వ్ అయ్యి ఇది మాత్రం పరిస్థితి విషమిస్తుంది. వాళ్ళంతా చూస్తే కానీ వీళ్ళు రారు, హమాస్ అంతా చూస్తారు అందరు కలిసి. జై హింద్.